佇咧泰國的動物園有一隻2個月大的河馬，因為生甲按呢圓潤潤、肥嘟嘟，猶閣誠活潑，所以佇網路衝紅。真濟業者就相準這个商機，推出造型的雞卵糕、甕仔，甚至是數位貨幣等等商品。體型誠細隻的河馬紅嬰仔單跳豬，毋管是喙拍開開表示不滿，抑是害頭表達拒絕，每一个動作攏成遊客一直看。7月佇泰國東部春武里富勒山動物園出生的單跳豬，對出現了後，人氣是一直咧起的。毋但是遊客數量增加超過一倍，伊的相關商品嘛綴咧出來欲搶商機。曼谷一間咖啡廳講，𪜶一開始是因為有人客要求講用巧克力豆和克里姆雞卵糕的餡做出單跳豬造型的雞卵糕，結果做了有夠成，隨佇社群網站予六七百萬人點來看，嘛隨予店內訂單增加一大堆。 ตั้งแต่มีเค้กน้องหมูเด้งเข้ามาก็คือเราไม่ได้หลับไม่ได้นอนเลยครับก็คือมานั่งทำน้องหมูเด้งทุกวันจนถึงเช้าเลย 有一寡人買這款做了有夠成的雞卵糕，根本攏毋甘食，這陣學生是食甲誠歡喜。 ก็อร่อยดีค่ะ เนื้อเค้กแบบว่านิ่มๆ แล้วก็มีซอสสตรอเบอรี่อร่อยค่ะ 泰國這个專門做內面毋知影是啥物藝術𨑨迌物的業者，嘛隨替產品揣著新的主角，用3D 列印做出單跳豬各種姿勢和造型，後壁才閣高速做細節的處理。目前伊預約的訂單是有夠濟，必須加速趕工。 ถ้าทั่วไปเนี่ยกล่องสุ่มกล่องสุ่มสินค้าของผมนะครับ คือถ้าในการจะจำหน่ายสัก 1,000 กล่องเนี่ยเราก็ใช้เวลาสักเดือนหนึ่งแต่ในขณะที่ใช้เรา pre-order กระแสของหมูเด้งเนี่ยเราใช้เวลาเหลือแค่สองสามวัน單跳豬佇全球一个就變甲誠紅，伊相關產品嘛綴咧賣甲有夠好。閣有化妝品是推出行銷活動，講是會當畫出和單跳豬兩个喙仝仝款式的胭脂。其實和單跳豬做伙出生的，閣有兩个兄弟姊妹，泰語名一个是陳豬肉，一个是甜豬肉。另外，伊的阿嬤美麗最近是拄慶祝59歲生日，是泰國年歲上大的河馬。公視新聞張惠敏編譯。